몸이 너무 피곤하거나 이제 술을 먹거나 하면 몸에 있는 근육들이 이제 이완이 되게 됩니다. 피곤해서 다 생기는 그런 반응인데요. 몸의 근육이 이완되게 되면 몸 안에 공기가 지나가는 길들이 이완된 근육으로 인해서 더 좁아지게 됩니다. 평상시에 코를 안 골던 사람이 코를 골게 된다든지, 평소에 코를 좀 그럭저럭 골던 사람이 심하게 코를 골면서 무호흡이 생긴다든지 하는 일이 생길 수가 있습니다. 그래서 이제 코골이가 심한 분들은 술을 많이 드시고 아주 피곤한 일을 만들지 않는 것이 건강에 도움이 된다고 하겠습니다.